여러분 안녕하세요, 돼지입니다. 돼지의 방송. 네, 오늘은 세븐나이츠 플레이해보도록 하겠습니다. 예, 세븐나이츠 방송 이름은 처음인데요. 방송할 때는 소리 좀 작게 하고 해야 되더라고요. 제가 지금까지 처음 해봤답니다. 예수 이거 크리스 서버예요. 크리스 서버에 크리스가 또 와! 나 구성 볼 수 있나? 모르겠다. 네. 오늘은 제가 이번에 한명을 말해봐요. 다 있어요. 하고 있다. 햇뽑기를 하겠습니다. 한명을 말해봐요. 햇뽑기 해보겠습니다. 다 있어요. 자! 주위쯤이야. 가뿐하지. 주위쯤이야. 가뿐하지. 할까? 더 말을 걸어봐. 20%밖에 안 돼. 아니야, 너무 아까워. 아직 지옥은 못 깰 거예요. 지옥은 못 깨요. 그가 좀 그만큼인 거지. 어? 크리스 벌써 저기. 괜찮아. 크리스는 빨리 죽여. 빨리 죽여. 공격. 죄송해요. 지금 저쪽 방에서 동생이 TV를 보고 있어요. 소리가 좀 많이 들릴 수도 있습니다. 갑자기 소리가 줄어든 거지? 그래도 그냥 자동스럽게 검의 크기. 받아라. 뚫어라. 가라. 우와, 그거 내 힘을 차.
자, 가라. 또한 명에게 처음 차이. 아무나 맞아라. 검룡의 힘. 적을 섬멸하라. 검의 극을 받아라. 천개의 검. 뚫어라. 멸원. 뚫어라. 먹어라. 뚫어라. 내 힘을 차. 홍차 가자. 바람을 뚫어라. 검의 극을 받아라. 천개의 검. 차이. 자, 가라. 다 이거 걸렸어. 홍차. 아, 저거 왜 들어가냐고. 왠지 한판하고 끝날 것만 같은 불길한 부분이. 뭐, 얘는 또 왜 안 돼? 아, 근데. 얘밖에 되는 게 없어. 아! 맞다. 그랬던 건 진짜 중요해. 맞아. 아니. 당연히 없잖아. 이거 뭐는데? 그 상태구나. 아, 석화. 그게 더 나았다. 그래도 폭풍처럼 오예. 진짜 쓰고 싶다.
오케이. 흑인 만월참. 왜 안 쓰지? 차이 오, 썼다. 아도. 야. 아부. 제가 앞으로는 그리고 닌텐도에서 화석 파이터랑 하여튼 그런 거 많이 할게요. 그렇지도 이제 많이 안 씻고요. 이제 곧 방학이라 거의 다 끝나는 중이지. 동생이 지금 옆에서 700동안 들어있다고 저한테 보여주겠어요. 이게 조금씩 넣어야 되더라고요. 이거는 언제 같은 오케이! 파마하면 주고 한 방으로 끝. 수행해 예술이군. 자, 사성, 이층에서 획득. 아휴, 나와가지고. 뭐하지 이제? 가입. 자동 가입해볼까? 되네. 출석. 나 왜 친절로 리더로. 역시 우리는 좋은 콤비야. 이게 평형과 비교. 검극 조화 속에 있다. 어떻게 해야 되지? 잠깐만요. 네, 정식껏 됐습니다. 손 좀 신나라고. 와, 이걸로 해야지, 당연히. 들어가서. 예! 오늘은 간단한 제 캐릭터들 소개, 그리고 요일 던전 돌기였습니다. 네, 그럼 오늘은 여기서 이만. 안녕. 돼지의 방송 끝!